मानसिन्याय नमः शाश्वताकारिण्ये नमः वासिन्याय नमः मानसिन्याय नमः अंशकारिण्ये नमः अंशलोकप्रदायिने नमः औचिमोदकातकायिने नमः कोटिसूर्यसमप्रभाय नमः सुखप्राणे शिरोरेखिन्याय नमः समदृष्टिप्रदायिने नमः सर्वसङ्कर्षदोषज्ञाय नमः ग्रहप्रदोषनाशिन्याय नमः शूद्रजन्तु नमः विशालोकवन्दनीयाय नमः ॐ सदा शान्ताय नमः सदा शुद्धाय नमः निवासिन्याय नमः कलिदोषप्रशन्याय नमः कोलाहलपूर्णप्रदाय नमः ఓం గౌరీన్యాయ నమః. 20 మినిట్స్ వచ్చి సరిపోతుంది. ఓం గౌరీన్యాయ నమః. ఓం లలాచిన్న చిన్నాయ నమః. ఓం ముఖ్యాయ నమః. ఓం జగన్నాథ వసిన్యాయ నమః. నారాయణాయ నమః. అవిద్యాయ నమః. మూలాభూతాయ నమః. వాసవిన్యాయ నమః. విష్ణుచేతనాయ నమః. ఓం వాసవ్యాయ నమః. వసురూపిణ్యాయ నమః. వసనత్నాయ నమః. ఓం పరిచ్ఛిన్నాయ నమః. చందనేశాయ నమః. చంద్రభౌరవిన్యాయ నమః. ఓం మనసంశుద్ధభైరవిన్యాయ నమః. పద్మావిన్యాయ నమః. వైజయంత్యాయ నమః. మిగతా మా ఆఫీస్కి. ఓం పీతాంబరాయ నమః. ఓం శం శక్త శుద్ధాయ నమః. మహాలక్ష్మ్యాయ నమః. పద్మీలక్ష్మీచంద్రాయ నమః. ఉగ్రాయ నమః. పంచభక్తగౌరిణాయ నమః. యత్ర లక్ష్మీనాయ నమః. రోహిణ్యాయ నమః. నారాయణాయ నమః. ఆదిత్యాయ నమః. ఓం ఓం పద్మాదయ నారాయణాయ నమః. మా అమ్మాయి మా చిన్నమ్మాయి అమ్మ, నేను వచ్చేనా? వచ్చాను. వెళ్ళిన 5 నెలలు అవ్వలేదు. వద్దమ్మా, తక్కువ దూరం కాదు, రెండు మూడు ఫ్లైట్లు మారి రావాలి, వద్దు. బాగానే ఉన్నాను. అంటే దాంట్లో ఉన్నా కూడా వీడియో కాల్ చేసి ఐసీయూలో. అక్షమాలాధరాధాన్యాయ నమః. ఓం చిన్ముద్రవిభ్రన్యాయ నమః. అష్టాదశభూమిన్యాయ నమః. ఓం మహాష్టాదశాపీఠాయ నమః. ఓం లక్ష్మీన్యాయ నమః. అప్పుడు తెలిసే నాకే కాకుండా. ఓం భవానీపుత్రాయ నమః. ఓం పద్మాయ నమః. పద్మాయ నమః. పద్మాయ నమః. పూర్ణ కుంభాభిషేక విజితాయ నమః. ఓం ఇంద్రాయ నమః. ఓం ఇంద్రవక్షిణాయ నమః. ఓం క్షీరసాగరతనయాయ నమః. ఓం నమః. ఓం శ్రీ సహస్రాయ నమః. ఓం వంశీకృతవిపతాయ నమః. ఓం మంగళానాం మంగళాయ నమః. ఓం దేవతానాం దేవతాయ నమః. ఓం విష్ణుప్రియాయ నమః. ఓం పరమాత్మాయ నమః. ఓం శ్రీ శిశయాయ నమః. ఓం పరమాత్మాయ నమః. ఓం ధనధాన్యాభివృద్ధ్యాయ నమః. ఓం పుత్రపౌత్రాభివృద్ధ్యాయ నమః. ఓం విద్యారోగాయ నమః. మొట్టమైన ఇచ్చేసి. ఓం ఆయురారోగ్య సంపదాయ నమః. ఓం అష్టైశ్వర్యాయ నమః. ఓం పరమేశ్వరాయ నమః. ఓం శ్రీ ఇండియా. 25 వాళ్ళు పెరుగుతారు. సంపత్తాయ నమః. అవునవును, ఇక్కడ కొంత అవును. మా అక్కయ్య గారు వారం అయ్యాక తర్వాత 15, 15, తర్వాత 20, 20, 20. ఓం అక్షర విక్రమాయ నమః. ఓం వేదనామ నమస్వాయ నమః. ఓం వేదనామస్తాయ నమః. ఓం శ్రీస్తాయ ప్రాప్తి వదనాయ నమః. ఓం నిశ్వసనాయ నమః. ఓం మంత్రరాజన్యాయ నమః. ఓం శ్రీ విద్యాయ నమః. ఓం చిమకారణ్యాయ నమః. ఓం శ్రీం బీజ సంతృప్త సంతుష్టాయ నమః. ఓం హైం హ్రీం శ్రీం బీజ పాలకాయ నమః. ఎలాగో కూతురు. ఓం ప్రపత్తి మంగళం. అంటే పర్వాలేదు, లేదంటే ఓం విష్ణు పరమాత్మకర్ణాయ నమః. ఓం సావిత్రి నమః. ఓం సౌ మాంగళ్య దేవతాయ నమః. ఓం శ్రీ నేను మా ఈఎంఐ బిడ్డలు. నమః. ఓం శ్రీ యంత్రవాసినే నమః. ఓం సర్వమంగళ మాంగళ్యాయ నమః.